డియర్ ఫ్రెండ్స్, సో సాధారణంగా ఈ కరోనా పాండమిక్ టైంలో ఒక పెద్ద ప్రాబ్లం ఏంటంటే గొంతుకు నొప్పి. ఏమైనా కరోనా ఎఫెక్ట్ అయినా మనకు ఏ సిమ్టమ్స్ అయినా గొంతుకు నొప్పి వస్తుంది. ఆ గొంతుకు నొప్పి తర్వాత కఫంగా మారుతుంది, అది లంగ్స్కి ఇన్ఫెక్ట్ అవుతుంది. సో దీని నుంచి మనం బయటికి రావడానికి ఒక అద్భుతమైన ఆయుధాన్ని, ఔషధాన్ని ఇక్కడ నేను తయారు చేయబోతున్నాను. ఆ ఔషధం పేరు అల్లం రసం. ఈ అల్లం రసం కావాల్సిన పదార్థాలు ఏంటంటే ఒక 50 గ్రాములు అల్లం, దాల్చిన చెక్క, నిమ్మకాయ అండ్ తేనె. సో ఈ అల్లం రసం కఫము, దగ్గు, పొడి దగ్గు, గొంతుకు నొప్పి, ఎటువంటి నొప్పిలైనా సరే, ఎటువంటి కఫైనా సరే 2-3 డోసులు తీసుకుంటే అద్భుతంగా పనిచేస్తుంది. సో ఈ అల్లం రసాన్ని చేయి విధానం ఇప్పుడు పరిశీలిద్దాం. ఎందుకంటే ఈ దాల్చిన చెక్క తీసుకున్నాను, ఈ కమ్మంలో పెట్టి ఇలాగా మెత్తగా పౌడర్లోకి వస్తుంది. మీరు చూసినట్టుగా అయితే ఇది ఈ విధంగా పౌడర్ అయిందండి. ఇప్పుడు ఈ పౌడర్లో అల్లం తీసుకొని దాన్ని కూడా మెత్తగా చితక్కొట్టాలి. ఓకే, ఇలాగ మొత్తం అల్లాన్ని ఒకదాని తర్వాత తీసి ఒక 50 గ్రాముల అల్లం, అలాగే టోటల్ ఒక అల్లం ముక్క తీసుకున్నాను. దీన్ని మెత్తగా ఎదుగుతూ ఈ అల్లము, ఈ దాల్చిన చెక్క 2 మిక్స్ అవుతాయి. టోటల్ అల్లాన్ని కూడా తీసుకొని ఈ విధంగా మెత్తగా చెడగొడుతున్నాను. ఎంత అద్భుత ఔషధం అంటే, ఎంత క్రానిక్ డిసీజెస్ అంటే కఫము, దగ్గు, ఒకవేళ వారం రోజులు తీసుకున్నా సరే మీ గొంతుకు మొత్తం చాలా ఫ్రీ అవుతుంది, అద్భుతంగా పనిచేస్తుంది. మొత్తం ఇది చేయడానికి ఒక 5 to 10 మినిట్స్లో మనగా మన ఇంట్లోనే చేసుకోవచ్చు. ఇలాగా ముద్దగా అయింది. ఈ ముద్దగా ఇంకా మెత్తగా నూరితే దీని నుంచి అల్లం రసం వస్తుంది. గత 4-5 సంవత్సరాల నుంచి ఇదే వాడుతున్నాను. అద్భుతంగా పనిచేస్తుంది. మా పిల్లలకి దగ్గు వచ్చినా, కఫం వచ్చినా 2-3 సార్లు వేసేసరికి అద్భుతంగా పనిచేస్తుంది. యాంటీబయాటిక్ కూడా అవసరం లేదు. ఈ మెత్తగా వచ్చిన దాన్ని ఇప్పుడు నేను ఏం చేస్తున్నానంటే ఇదంతా చేతితో తీసుకొని ఇంకా వస్తుందండి. అంతా కలిపి గిన్నె నీరు చేసి, ఈ గిన్నెలో నీరు ఉంది కదండి, దీన్ని ఈ విధంగా గట్టిగా పిండితే రసం వస్తుంది. అదే కరెంట్ ఇక తొందరగా ఈ విధంగా అద్భుతమైన జ్యూస్ వస్తుంది. ఇది ఇంకా మెత్తగా
మళ్ళీ మెత్తగా ఇంకోసారి అంటే దీంట్లో రసం ఉన్నంత వరకు పిప్పిలాగా కొడుతూ ఉండాలి. ఇంకా వీలైనంత వరకు ఇంకా కొడుతూ ఉండాలి. మొత్తం వద్దాయి ఇది చేసిన తర్వాత ఇది అల్లము దాల్చిన చెక్క మిక్సింగ్ అనమాట. అంతా దీంట్లో ఉన్న రసం మొత్తం బయటకు వచ్చింది, ఓన్లీ పిక్ ఒకటి మిగిలింది. ఈ పిక్ తర్వాత కావాలంటే మనం టీ చేసుకున్నప్పుడు వాడుకోవచ్చు. ఇప్పుడు ఈ రసం ఇప్పుడు ఏం చేయాలంటే చాకేనా ఇవ్వు ఒకసారి. ఇప్పుడు ఈ నిమ్మకాయని ఆఫ్ చేసి 50 గ్రాములకి దీనిలో పిక్కలు తీసేసి ఈ నిమ్మకాయ జ్యూస్ని ఈ రసంలో ఆల్రెడీ తీసాం కదా, ఈ రసంలో వేయాలి. వేస్తే ఇప్పుడు 3 మిక్సింగ్ అయ్యాయి. ఏంటి? అల్లము, దాల్చిన చెక్క రసము, నిమ్మకాయ. ఈ 3 మిక్సింగ్లో ఈ 3 తాగాలంటే చాలా ఘాటుగా ఉంటుంది. దీనికి అనుపానం కూడా కావాలి. అనుపానంగా మనం మజ్జిగని కానీ వాటర్ కానీ పాలు కానీ వాడతాం. ఇక్కడ ఘాటుగా ఉంటుంది కాబట్టి ఇక్కడ అనుపానం ఏం చేస్తామంటే తేనెని వాడుతున్నాం. తేనె ఒక 2 స్పూన్లు దీనికి సరిపోయినట్టుగా తేనె ఒకటి 2 స్పూన్లు తేనె వేసా. ఇప్పుడు మనకు అద్భుతమైన అల్లం రసం రెడీ. ఈ 4ని మిక్సింగ్ చేస్తే మనకు కావాల్సిన అల్లం రసం తయారైంది. ఈ అల్లం రసం ఒక 2 స్పూన్లు తీసుకొని రోజుకి ఉదయం సాయంకాలం కాక నైట్ తీసుకుంటే అద్భుతంగా పనిచేస్తుంది. ఇది అల్లం రసం చేసే విధానం. చూడండి, ఇది అల్లం రసం, అద్భుతమైన అల్లం రసం రెడీ. అద్భుతమైన అల్లం రసం రెడీ అయింది. దీన్ని మనం తీసుకోవచ్చు. సో ఇది కూడా మీరు కూడా ఈ విధంగా తయారు చేసుకుంటారని భావిస్తూ ఈ వీడియో చూసినందుకు అందరికీ ధన్యవాదాలు.